许冠杰徒弟林鸿龙31日在某餐厅酒吧举行唱片发布会，许怀新、许怀古与 Uncle Rain 则到场支持，为师父许冠杰未能到场。虽然师父没有到场，但对这张专辑也是倾注颇多。林鸿龙现场分享拜师过程，感恩许冠杰。我之前系成日都会扮猫王啦，跟住你知道佢好中意猫王啦嘛。我12岁已经开始做 live show 咧，做嗰啲function 咧、wedding 咧、birthday party 咧。跟住好似佢又见我一次，跟住佢打俾我咧，话喂 Justin 咧，不如你跟住我咧，你做我嘅徒弟好唔好啊？跟住话好啊，好啊，好啊。跟住呢个系4年前啦。这4年来，林鸿龙不断跟着许冠杰一起作秀，师傅这么疼他，不知道会不会怕他的儿子吃醋呢？唔会唔会，我哋其实系个 happy family， 我哋成家人都系好 close 啦，冇有呢啲嘢啦。东兴娱乐整理报道。